Hello guys, welcome back to our YouTube channel MSY Dairy Farm. ఇక్కడ చూడొచ్చు మనం మేకలైతే ఇగో చెరువుకాలం అయితే మేస్తుంది. దుమ్మే మేకలు చూడండి, అది ఆడిది గాయస్. ఇక్కడనైతే మంచిగా వేస్తున్నాయి. మీరు ఈ వీడియోని అయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని ఛానల్ని కోచ్ చూసుకోవచ్చు. గుడ్ చూసుకోవచ్చు guys, and that is me. Good evening. దుమ్మ మేకలు guys అక్కడ వేస్తున్నాయి. దొంగ మేకలు చెరువు వెళ్ళింది, గడ్డ వచ్చిందని చెప్తున్నాం. వస్తున్నాయి గాయస్, తీరలకి ఎలా వస్తున్నాయి మేకలు, దొంగ మేకలు. ఇది కూడా పర్తి చెరువు గాయస్, పెద్ద ఉంటుంది చూసావా. ప్లీజ్ గాయస్ లైక్ చేయండి వీడియోని. గడ్డి చూడండి గాయస్ ఎంత మంచిగా ఉందో. ఇది మేయమంటే కథలు ఆడుతున్నాయి మన మేకలు గాయస్. ఇవ్వచ్చు మంచిగా గడ్డుంది, మెయ్యకనంట కదా రోడ్. బాయ్ గాయస్, బాయ్ బాయ్. మళ్ళీ ఇంకో కొత్త వీడియోలో ఆడదాం. బాయ్ బాయ్.